একটু গ্লাসে দিতে হবে তো, ঘটি করে খাবে কি করে? উঁচু করে। ওম স্বস্তি, ওম স্বস্তি, ওম বেদাঙ্গ বেদান্ত বিদ্যা জ্ঞানেভ্য এব চ এষ সদম্মন। মন্ত্রটা ভুল করবে সে ফেল করবে কিন্তু এবছর। নম শ্রী শ্রী সরস্বত্যায় নমঃ স্বাহা। ওম বিষ্ণবে স্বাহা। ওম বিষ্ণবে স্বাহা। ওম নমো বৃহস্পতি ব্রহ্মণ্যা ভাস্বতে বিষ্ণু তেজস। ওম সত্যে স্বাহা।